নতুন আঙ্গিক তীক্ষ্ণ দৃষ্টির পর্যবেক্ষণে সমাজের অন্ধকারকে বেআব্রু করতে দেখুন আরবি নিউজ। আপসহীন নির্ভীক। For more news, subscribe this channel and press the bell icon, never missing updates. কুলটি বিধানসভার বরাকারে অতি প্রাচীন মন্দির বরাকর সিদ্ধেশ্বরী মন্দির পরিদর্শন করলেন কুলটির বিধায়ক ডক্টর অজয় পোদ্দার। সাথে ছিলেন আসানসোল পৌর নিগমের প্রাক্তন মেয়র তথা বিজেপির নেতা জিতেন্দ্র তেওয়ারি। সেই পরিদর্শনে এসে প্রাক্তন মেয়র জিতেন্দ্র তেওয়ারি বলেন, বরাকর সিদ্ধেশ্বরী মন্দিরের বিভিন্ন উন্নয়নমূলক কাজের জন্য 1 কোটি টাকা দেওয়ার জন্য অনুমোদন করা হয়েছিল আসানসোলের পৌর নিগমের মেয়র থাকাকালীন, কিন্তু সেই সময় রাজ্য সরকার আসানসোলকে বিভিন্ন উন্নয়নমূলক কাজ থেকে বঞ্চিত করার জন্য উন্নয়নের কাজে বরাদ্দ টাকা আটকে দেওয়ার অভিযোগ তুলে তিনি মেয়র পদ ত্যাগ করেছিলেন। তবে সীতারাম বাবার মন্দিরের সেবায়িত হরে কৃষ্ণ বাবা বলেন, মন্ত্রী ও বিধায়করা মন্দিরের উন্নয়ন করার জন্য আশ্বাস দেন, কিন্তু বাস্তবে কোনো উন্নয়ন হয়নি মন্দিরে। आप लोगों के सामने में है, जब भी बारिश होती है जल जमाव और भोलेनाथ के मंदिर में जल का प्रवेश, मंदिर की स्थिति आप लोग देख रहे हैं, डिप्लेबल कंडीशन है। यहाँ लाइट का पूरा अभाव है, शाम होते ही अंधकार चारों तरफ छा जाता है। तो यहाँ पर हाई मास्क लाइट और ड्रेनेज की प्रॉपर व्यवस्था, मंदिरों का प्रॉपर मेंटेनेंस और वापस इनों का पुनरुद्धार करने की व्यवस्था की जाएगी। डॉक्टर साहब, इन लोगों को प्रतिश्रुति ही मिलेगा या फिर काम भी होगा? हम लोग प्रतिश्रुति देने वाले लोग नहीं हैं, हम लोग काम में विश्वास करते हैं। आप लोग को जो अभी बाइट दिया जा रहा है या बोला जा रहा है, यहाँ का जो पुरोहित है, यहाँ का जो पुरोहित है, उनका कहना है हम लोग बार-बार प्रतिश्रुति ही हम लोग को मिलता है। जो प्रतिश्रुति देते हैं वो प्रतिश्रुति देने वाले लोग ही हैं, हम लोग प्रतिश्रुति देने वाले लोग नहीं हैं। यहाँ आने के पहले ही केंद्रीय सरकार को, आर्कियोलॉजी सर्वे ऑफ इंडिया को सारी चिट्ठियाँ दी जा चुकी हैं और ये त्वरित कार्रवाई की तरह काम होगा। ये वर्षा काल खत्म होता है, इसके लिए हम लोग चौथ भाव से लड़ेंगे। तिवारी जी भी हैं, उनको पूरा एक्सपीरियंस है कॉरपोरेशन का भी। हम लोग मिल के, मेरे सारे कार्यकर्ता, मंडल के अधिकारी, हम लोग सारे लोग मिल के मंदिर की व्यवस्था करेंगे। ये हम लोगों का आश्वासन नहीं है, ये कार्य करके दिखाएंगे, तब आप बोलिएगा कि हाँ काम हो गया। आप जब ডিসেম্বর মাসে যখন আসানসোল পৌর নিগম আমি ছেড়েছিলাম, তখন আমার একটাই অভিযোগ ছিল যে আসানসোলকে বঞ্চিত করা হচ্ছে। আসানসোল থেকে এত রেভিনিউ যায়, ইন টার্মস অফ এরিয়া আসানসোল ক্যালকাটার চেয়ে বড়। ক্যালকাটার এরিয়া হলো 202 স্কোয়ার কিলোমিটার, আসানসোলের এরিয়া হলো 362 স্কোয়ার কিলোমিটার। যখন এরিয়াতে আমরা আসানসোল বড়, অর্থ যখন দেওয়ার ব্যাপার, রেভিনিউ দেওয়ার ব্যাপারে আসানসোল এত বেশি রেভিনিউ দেবে, তখন আসানসোল ডেভেলপমেন্টের জন্য অর্থ দিতে হবে, এই আমার দাবি ছিল। আমার দাবি তখন রাজ্য সরকার মানেনি, আমরা রিজাইন করেছিলাম। আজ 6 মাস পর আজ আবার আমরা দেখছি একই অবস্থা আছে। এখন পর্যন্ত সরকারের অ্যাটিটিউডে কোনো চেঞ্জ আসেনি, এখন একই জিনিস করা হচ্ছে, আসানসোলকে বঞ্চিত করা হচ্ছে। এই যে মন্দিরে আমরা এখানে এসেছি, এখানকার ডেভেলপমেন্টের জন্য 1 কোটি টাকা একটা ডিপিআর আমরা পাঠিয়েছিলাম রাজ্য সরকারের কাছে। রাজ্য সরকার সে অর্থ স্যাংশন করেনি। আমি ওন ফান্ড থেকে একটা হাই মাস লাইট লাগিয়ে দিয়েছিলাম, কিন্তু এখনও দেখুন একটু বৃষ্টি হলো কী অবস্থা এখানে হয়েছে, আপনারা দেখেছেন। তো আমি এখনও দাবি করছি যে রাজ্য সরকারে যারা আছেন তাদেরকে নিবেদন করছি যে এত অর্থ যখন আসানসোল থেকে যাচ্ছে, প্লিজ আসানসোলের নিয়ে যে ডিপিআরগুলো ক্যালকাটাতে পেন্ডিং আছে, যেগুলো আপনারা আটকে রেখে দিয়েছেন, সেগুলো স্যাংশন করুন যাতে কর্পোরেশন এই কাজগুলো করতে পারে। কর্পোরেশন যারা আছে তাদেরকে আমি খুব বেশি দোষ দিচ্ছি না, তারা অর্থ না থাকলে কোথা থেকে এই কাজ করবো আমি বুঝি এটা, এই কারণে আমি ছেড়ে দিয়েছিলাম। যারা চেয়ারে বসে আছেন, চেয়ারে যদি থাকতে হয় তারা রাজ্য সরকারের বিরুদ্ধে কিছু বলতে পারবেন না, আমি জানি, কিন্তু আমাদের তো বলতে বাধা নেই, আমরা বিরোধী দলে আছি, আমাদের গণতন্ত্রে আমরা বলার অধিকার আছে, আমরা বলছি, আমাদের লড়াইটা আমাদেরকে লড়তে দিন। কিন্তু দুঃখ পাচ্ছি এখনও যারা কর্পোরেশন আছেন তারা যখনই আমরা কিছু বলছি খুব তেড়ে চলে আসছেন, গালাগালি দিচ্ছেন, খারাপ কথা বলছেন, বলছেন উনি কী করেছেন। আরে ভাই, তোমাদের দম নেই। আসানসোলে মেয়রের চেয়ার ছাড়ার দম আমার ছিল, আসানসোল আর মেয়রের চেয়ার দুটোর মধ্যে একটা বাঁচতে হলো। আমি আসানসোলের জন্য মেয়রের চেয়ারটা ছেড়ে দিয়েছিলাম, তোমাদের সে দম নেই, ওই চেয়ারের জন্য তোমরা সব করতে পারো, কিন্তু যা করছো করো।
আসানসোলকে যখন বঞ্চিত করা হবে তখন চুপচাপ থেকো না ভাই, নিজের প্রতিবাদ করতে পারলে প্রতিবাদ করো, না পারলে আমাদেরকে প্রতিবাদ করতে দাও। আজ আমরা ভাগ্যবান যে আমরা কুলটি থেকে আমাদের এমএলএ ডাক্তার পোদ্দারকে পেয়েছি, উনি কেন্দ্রীয় সরকারের সঙ্গে কথা বলেছেন, অ্যাসেম্বলিতেও আসানসোলের বঞ্চনার কথা উনি বারবার তুলে ধরবেন, এবং আসানসোলের জনগণকে নিয়ে আগামী দিনে আসানসোলকে বঞ্চিত করলে আমরা বৃহৎ লড়াইয়ের জন্য প্রস্তুত নিচ্ছি। এই যে ডিসপেন্সারিগুলোর যেটা আমি বলছি যে কেন্দ্রীয় সরকার আরবান হেলথ মিশনে আসানসোলের জন্য 7টা হেলথ সেন্টারের পরিকাঠামো উন্নয়নে অর্থ দেওয়া হয়েছিল, এবং ডিসেম্বর 2020-র মধ্যে সেগুলো কমপ্লিট করার কথা ছিল, সেগুলো আমরা কমপ্লিট করে দিয়েছিলাম। তারপরে রাজ্য সরকারের দায়িত্ব ছিল, কর্পোরেশনের দায়িত্ব ছিল সেখানে ডাক্তার দেওয়া, বেড দেওয়া, পেশেন্ট যাতে ট্রিটমেন্ট হয়, প্যাথোলজিক্যাল সেন্টার যাতে থাকে, সব টেস্ট ওইখানেই হবে। কিন্তু 6 মাস হয়ে গেলে এখনও সে কাজটা তারা করতে পারেনি। আমি বলবো যে আমাদের দিকে বেশি না তাকিয়ে, আমাদেরকে গালাগাল না দিয়ে আসল কাজে মন দেন। আর যদি না জানেন কাজ কীভাবে করতে হয়, যদি না জানেন তো রাত 11টার পর গোপনে এসে আমার কাছে আসুন, আমি বলে দেবো কীভাবে করতে হয়। কিন্তু রাজ্য সরকারের চামচাবাজি করলে আসানসোলে কাজ করা যাবে না। চামচাবাজি কম করুন, আসানসোলে কাজ বেশি করুন, ঠিক আছে? আমাদেরকে গালাগালি দিয়ে লাভ নেই। আপনারা যে চেয়ারে বসার জন্য এত ছটফট করছেন, ওই চেয়ারটা আমি ছেড়ে দিয়ে এসেছি আসানসোলের জন্য। দাদা এই যে 14 তলা পার্কিংয়ের জন্য ওই তো সব বন্ধ আছে, ওই পার্কিং পিপিপি মডেলে হচ্ছে, 1 পয়সা কর্পোরেশন লাগবে, কিন্তু পেছনে লেগে থাকতে হবে তো। ওই আমি যেদিন থেকে কর্পোরেশন ছেড়েছি তারপর থেকে একটা ইট গাঁথা হয়েছে, দেখুন বলুন তো, করতে হবে তো, শহরটাকে ভালোবাসতে হবে তো। আর এই আসানসোল আর সরকার দুটোর মধ্যে যদি লড়াই হয় তো আসানসোলের দিকে থাকতে হবে। আপনি ভাবেন আমি চেয়ার বাঁচাবার জন্য আমি সরকার যা করবে সবটাই মেনে নেব আর আসানসোল বঞ্চিত হোক, তাহলে আপনি পারবেন না শহরের জন্য কিছু করতে। আর যদি আপনি জোর করেন না আসানসোলকে না দিলে আমি ছেড়ে দেবো, তাহলে সরকার দিতে বাধ্য হবে। ক্যালকাটায় কী করে দিচ্ছে, এখানে কেন দেবে না? आसनसोल शहर को वंचित किया जा रहा है। आसनसोल शहर के डेवलपमेंट के लिए जो पैसा चाहिए वो पैसा राज्य सरकार नहीं दे रही है। आपको मालूम होगा कि मैं यहाँ पर आया था और यहाँ के जो यहाँ पर जिनके देखभाल करते हैं, जो यहाँ के पुरोहित थे, उन्होंने बहुत सा काम यहाँ पर कहा था कि ये काम की ज़रूरत है। इमीडिएटली हम लोगों ने एक हाई मास्ट लाइट यहाँ लगाया था और 1 करोड़ रुपए का एक DPR हम लोगों ने बनाकर राज्य सरकार के पास भेजा था, और सही में ज़रूरत है। आप देखिए सही में ज़रूरत है इसकी। इस तरह केवल यही नहीं, पूरे आसनसोल में बहुत सा जगह का बहुत सा DPR बनाकर राज्य सरकार के पास भेजा गया। लेकिन मैं देखता था कि कलकत्ता को जब सुंदर बनाने की बात आती है तो सब कुछ होता है, लेकिन आसनसोल शहर कुल्टी बराकर इस इलाके में यदि कुछ काम करना हो तो कलकत्ता से पैसा देने में लोगों को बहुत तकलीफ होती है। तो मैंने बार बार रिक्वेस्ट करने के बाद भी मेरा बात जब कोई नहीं सुना तो मैंने कहा इस कुर्सी पर बैठ के रहने का कोई मतलब नहीं है, मैंने ये कुर्सी छोड़ दी। और आज भी आज करीब 6-8 महीना हो गया, अभी भी जो लोग नगर निगम में बैठे हुए हैं, मैंने कुछ दिन पहले ही कहा कि आसनसोल के साथ आसनसोल को वंचित किया जा रहा है। बहुत से लोग चिल्लाने लगे, आप कौन होते हैं बोलने वाले, आसनसोल को वंचित नहीं किया जा रहा है, आसनसोल को बहुत सहयोग मिल रहा है सरकार का। तो मैं उनसे पूछना चाहता हूँ, आसनसोल को यदि राज्य सरकार का सहयोग मिल रहा है, यदि आपको पैसा मिल रहा है, तब 1 करोड़ रुपया जो मैंने सैंक्शन किया था उसका टेंडर कीजिए, जल्दी से जल्दी उसका टेंडर कीजिए। मैं जानता हूँ आप टेंडर नहीं कर सकते क्योंकि वो पैसा आपके पास नहीं है, क्योंकि राज्य सरकार वो पैसा नहीं दे रही है। हम लोग आज यहाँ पर आए हैं, यहाँ की जनता ने डॉक्टर साहब को हमारा विधायक बनाकर यहाँ से भेजा है। केंद्र सरकार के जो डिपार्टमेंट है वहाँ से भी वो चिट्ठी कर रहे हैं जिससे कि एक प्रक्रिया के माध्यम से इसको कुछ किया जाए, लेकिन मूल जिम्मेदारी यहाँ की राज्य सरकार की है। यहाँ ड्रेन जाम है, बड़ा ड्रेन बनाना पड़ेगा, वो क्या केंद्र सरकार आके यहाँ नाली ड्रेन पानी लाइट ये भी यदि केंद्र सरकार को आगे बनाना पड़े तो कॉर्पोरेशन किस लिए है, तो राज्य सरकार किस लिए है? लेकिन अब ये प्रश्न पूछेंगे तो बोले आप क्या किए? अरे भाई हम जब कुर्सी में थे तो ऐसा थोड़े है कि हम कोर्ट में वकालत करेंगे वहाँ से पैसा कमा के काम करेंगे, ऐसा तो नहीं है। जो भी मेयर की कुर्सी में रहता है, सरकार जो पैसा देती है या लोग जो टैक्स देते हैं, इसी से काम करना पड़ता है। तो जब टैक्स तो हम लोगों ने लिया, आप कितना टैक्स लेंगे, लेकिन सरकार से जब पैसा मांगते गए तो उनको ये सब फालतू चीज लगा। पश्चिम बंगाल की सरकार को म्यूनिसिपल अफेयर डिपार्टमेंट को उस समय जो मंत्री थे उनको ये सब काम फालतू लगता था, लेकिन ये सब काम फालतू नहीं है, ये जरूरी है। ये आज आकर आपको पता चल रहा है। 7 दिन की बारिश में क्या हाल हुआ आप लोगों ने देखा। हम लोग फिर डिमांड करते हैं कि आसनसोल शहर को वंचित करने का जो प्रयास किया जा रहा है कलकत्ता के द्वारा, इसके खिलाफ सारे लोगों को, कुल्टी, जमुड़िया, रानीगंज, आसनसोल साउथ, आसनसोल नॉर्थ, सारे लोगों को इकट्ठा होकर ये लड़ाई लड़नी होगी कि जब इतना रेवेन्यू यहाँ से जाता है, इतना यहाँ पर पब्लिक सेक्टर यूनिट है, राज्य सरकार की बहुत से यूनिट है, यहाँ पर इतना रेवेन्यू आसनसोल से जाता है कलकत्ता को। आप आसनसोल से केवल पैसा लेंगे और आसनसोल को जब देने का समय आएगा तो आप कंजूसी करेंगे और बोलेंगे कि कुर्सी में रहना है तो चुपचाप रहो। ऐसा नहीं हो सकता। मेरे अंदर ये हिम्मत थी कि मैंने मेयर की कुर्सी छोड़ दी कि मैं आसनसोल के लिए यदि काम नहीं कर सकता तो इस कुर्सी पर बैठने का कोई मतलब नहीं है। आज जो लोग बैठे हुए हैं उनसे मैं कहता हूँ, मैं जानता हूँ कि वो लोग राज्य सरकार के खिलाफ लड़ाई नहीं लड़ सकते, क्योंकि उस कुर्सी पे बैठना है तो आप नहीं लड़ सकते। तो कम से कम हम लोग को लड़ने दीजिए। जब हम लोग लड़ने जा रहे हैं तो फिर भी आप लोग चिल्लाते हैं यार क्यों लड़ाई कर रहे हैं, बहुत सब कुछ ठीक है, सब कुछ ठीक है तो ये खराब क्यों है?
हम लोग चाहते हैं कि हम लोगों ने 1 करोड़ रुपया जो यहाँ के क्या बोले रिहेबिलिटेशन के लिए या जो भी काम है जो सैंक्शन किया था, केवल एक हाई मास लाइट लगा है। बाकी जो पैसा डीपीआर राज्य सरकार के पास है, जल्दी से जल्दी वो डीपीआर सैंक्शन करके पैसा कॉर्पोरेशन को भेजे, जिससे कि वो काम शुरू हो सके। और हमारे डॉक्टर साहब भी विधायक के रूप में वो भी राज्य सरकार से भी डिमांड करते हैं, और साथ साथ केंद्रीय जो मंत्रालय है वहाँ भी उन्होंने ये चिट्ठी किया है कि उनका जो डिपार्टमेंट हो वो भी आकर इसे देखे। वो बड़ी परियोजना होगी, लेकिन इमीडिएटली जो काम है उसके लिए तो केंद्र सरकार नहीं आएगी, उसके लिए तो जो राज्य सरकार है उनको ही करना पड़ेगा। तो मूल जो बात है कि आसनसोल शहर को वंचित करने का जो सिलसिला प्रारंभ हुआ था, जिसके खिलाफ मैंने आवाज़ उठाई थी, वो आज भी जारी है, आज भी जारी है। और यही सिलसिला यदि जारी रहा तो आने वाले दिनों में आसनसोल की लाखों लाख जनता को लेकर, इन टर्म्स ऑफ एरिया आसनसोल बंगाल का सबसे बड़ा म्यूनिसिपल कॉर्पोरेशन। कलकत्ता म्यूनिसिपल कॉर्पोरेशन का एरिया है 202 स्क्वायर किलोमीटर और आसनसोल कॉर्पोरेशन का एरिया है 362 स्क्वायर किलोमीटर। तो जब हम एरिया में आसनसोल कलकत्ता से भी बड़े हैं, तो जब पैसा देने का मामला आता है तो जो कलकत्ता को जो देते हैं उसका 10% भी यहाँ नहीं देते। हम भीख मांगते हैं क्या? यहाँ से रेवेन्यू ले जाते हैं, यहाँ से पैसा कलेक्शन करके ले जाते हैं, और जब देने का समय आता है तो कंजूसी करते हैं। और चूंकि जो कुर्सी पर बैठेगा आप चुप रखेंगे उसको, भाई कुर्सी में बैठना है तो चुप रहो, नहीं बोलो। ऐसा नहीं चल सकता। जनता जागरूक हो रही है और आने वाले दिनों में बड़ी लड़ाई लड़ने के लिए हम तैयार हैं। भैया स्वास्थ्य केंद्र को लेकर के अपने स्वास्थ्य केंद्र मैंने कहा, तो आप देखिए ना, डिसर में वहाँ बोर ऑफिस बनाया जा रहा है, 7 स्वास्थ्य केंद्र तैयार है। 2000 दिसंबर तक काम कंप्लीट करने का काम था, 18, 19, 20 आते आते मैंने पूरा काम कंप्लीट कर दिया। उसको जब चालू करने का मामला आया, उसके लिए डॉक्टर देने का मामला आया, टेक्नीशियन रहेंगे, सब कुछ रहेंगे, इतना करोड़ों केंद्र सरकार ने योजना के पैसे से मैंने बनाया। अब जब उसमें डॉक्टर देने की बात है, बेड देने की बात है, तब चुपचाप है। और जब बोलने जाइए तो बोलते हैं आप क्यों नहीं किए। अरे भाई हम तो बिल्डिंग बनाए, हम जब तक थे तब तक जो मेरा काम था वो मैंने किया, अब बाकी जो काम है वो करो, और नहीं कर सकते तो जनता से माफी मांगो। बरगलाओ मत जनता को, बरगलाओ खाली अपने कुर्सी पर बैठे रहने के लिए कलकत्ता जो बोलता है हाँ में हाँ मत मिलाओ। जितेंद्र तिवारी का क्या गलती है? यही गलती है कि कलकत्ता की हाँ में हाँ मैंने नहीं मिलाया। मुझे जब लगा कि कलकत्ता आसनसोल के साथ अन्याय कर रहा है, मैंने अपनी आवाज उठाई। आपके आज जो लोग हैं उनके अंदर हिम्मत है तो आवाज उठाएं, और नहीं तो कम से कम हम लोग को आवाज उठाने दो, चुपचाप बैठे। भैया और एक काम अपने ऊपर में लेते हैं, आसनसोल बाजार में 14 तल्ला पार्किंग का वो तो काम चल रहा है। तो आप मैंने जब तक आप देखे होंगे कि 2 फ्लोर बन के काम बंद है, ये किसकी जिम्मेदारी है? जो लोग आज बैठे हुए 6 महीना हो गया दूसरे काम में सारा व्यस्त है, खोज के कैसे जितेंद्र तिवारी को गाली दे सकते हैं इसमें व्यस्त है। वो देते रहिए, मेरा चमड़ा मोटा हो गया गाली सुनते, उससे कुछ फर्क नहीं पड़ता है। हम देखते हैं जब लोग गाली देते हैं तो हम देखते हैं जो आदमी गाली दे रहा है वो खुद कैसा है। कोई अच्छा आदमी यदि हमको गाली दे तो सोचना पड़ता है कि बढ़िया आदमी है, गाली दे रहा, हमसे कुछ गलती हो। और जिसका अपना वैल्यू कुछ नहीं है, वो जब मुझे गाली देता है तो हम उसको इग्नोर करते हैं। हमको जितना गाली देना है दो, लेकिन आसनसोल को भी प्यार करो भाई। आसनसोल को प्यार नहीं करोगे और हमको गाली दोगे तो वो गाली बर्दाश्त नहीं करेंगे। कैसे है शर्मा जी? আগেও করেছিলাম আর এখনও করি, কিন্তু কোনো আশার কোনো ফল পাওয়া যায় না। আমরা এর আগে যারা এমএলএ ছিল, এসেছিল, প্রতিশ্রুতি দিয়েছিল, কোনো রকম কিছু কাজ করতে পারেনি। বর্তমানে আশাইটা শুধু আশাই থেকে যাচ্ছে, কিন্তু আশাটা কাজে হবে তবে না। এমএলএ না মেয়র? মেয়র, যিনি মেয়র জিতেন্দ্রনাথ তেওয়ারি, ইনি আগে এসেছিলেন এখানে, আমার এখানে এসে প্রতিশ্রুতি দিয়েছিলেন 1 কোটি টাকা আপনার এখানে 1 কোটি টাকা শিব মন্দিরের কাজ হবে। যখন উনি আমি যখন গেলাম ওনার অফিসে, নিজে গেলাম, গিয়ে ওনাকে বললাম যে আপনি বলে এলেন কাজ করব, তো কাজটা করুন। বললাম আমরা হেরে গেছি, আমরা করব না। তখন লোকসভা ইলেকশানে হয়েছে, লোকসভা ইলেকশনের পরে আমি গিয়েছিলাম। বললো আপনি বললেন যে করব, বললো না আমরা হেরে গেছি, ওই একটা মার্কস লাইট দিয়েছি, এই পর্যন্ত, আমরা কিছু করবো না। আর অথচ পেপারে সব জায়গায় দিয়ে দিয়েছিল 1 কোটি টাকার কাজ করব। ভক্তরা আমাকে জিজ্ঞেস করে কি বাবা আপনাকে যে বললো 1 কোটি টাকার কাজ হবে, কই কিছু হলো? কিছুই না। একটা ইটা, 1 পিস ইট একটা দেখাই দিন যে কোনো নেভিয়ে করে গেছে। একটা বাথরুম পায়খানা যেটা কমন জিনিস মানুষের দরকার, সেটাও পর্যন্ত কেউ করেনি। আজকের এই বাবুল সুপ্রিয় এত দিনের এমপি আছে, একবার এসে মনে করেছে যে 2500 বছরের মন্দির আমার দেখার দরকার, আমার এলাকার মধ্যে পড়েছে, কেউ দেখেনি। সব নিজের ভোট নিয়েই ব্যস্ত আছে, আসে যায়, কিছু বলার নেই এর মধ্যে। আমি কোনো রাজনীতির মধ্যে যাব না। একটা এমপি এত প্রাচীন জিনিস, নতুন করে পর্যটন কেন্দ্র গড়ার দরকার নেই, তৈরি করা আছে, শুধু একটু রাস্তা ভালো করে দেবে, একটু প্রচারে এনে দেবে, তাতেই কত মানুষের জীবন জীবিকা নির্বাহ হয়নি। দেখুন বেনারস গড়ে উঠেছে আজ বাবা বিশ্বনাথকে নিয়ে, বৈদ্যনাথ গড়ে উঠেছে বাবা শিবকে নিয়ে, তিরুপতি বলে সব জায়গা, ভারতবর্ষের আধ্যাত্মিক দেশ, প্রত্যেকটা তীর্থ গড়ে উঠেছে এক একটা মঠ মন্দির নিয়ে। আমাদের বরাবরে আছে কি এই সিদ্ধেশ্বরী মন্দির? এটাকে যদি সুন্দর করে জাগিয়ে তোলে তো মানুষের, কত মানুষের রুজি রোজগারের মধ্যে থেকে হয়ে যায়, জীবিকা নির্বাহ হয়ে যায়, কত মানুষ কাজ পায়, সেই নিয়ে কেউ ভাবে না।
আজকে তো উনি আবার আসছেন, কি আশা এটা আমি করছেন? শুনেছি, আমার কাছে কেউ বলেনি, আপনারাই বললেন যে আসছে। এই আপনারা বললেন আসতে, দেখি কি প্রতিশ্রুতি দেয়, কতটুকু রাখবে সেটাও আমি তো বলতে পারবো না আগে থেকে। আবার কি এই পুরনো কথা তুলে ধরবেন ওনার কাছে? দেখুন, পুরনো কথা তুলে ধরা না ধরা সবাই জানে এই জিনিসটা, আমাকে নতুন করে বলবার কিছু নেই। সবাই আসে, ফিতা কাটে, চলে যায়। আপনি কি আশা রাখছেন? আমি কোনো আশায় নেই, এত বছরে যখন আশা নিরাশা হয়ে আছে আর আশা করবার কি আছে? যা মন্দিরে যা দেখছেন ভক্তরা মিলে গড়ে তুলেছে, এখানকার লোকাল মানুষ তারাই যতটুকু পেরেছে করে এইটুকু করেছে নিজেরা। একটা যেটা বাথরুম পায়খানা সাধারণ কমন জিনিস সেটুকু পর্যন্ত কেউ করবার মনে করেনি। এখানকার রাজ্য সরকারের প্রতি কিছু আশা রেখেছেন? না, আমি ওসবের কোনো সরকারের প্রতি কেন বলতে যাবো, গিয়ে ঝামেলায় জড়াতে যাবো, মাথা খারাপ হয়। আমি কাউকে কিছু বলবো না, আমার কাছে যেটা ঘটেছে আমি সেটা বললাম। শিব মন্দিরে জল জমলে গেলে আপনি দেখবেন জলের মধ্যে একটু বৃষ্টি হলে শিব জলের তলায় চলে যাচ্ছে, কারের কোনো কিছু না, শুধু আসে বলে করব চলে যায়, আর ফিরে আসে না। যে একবার বলে আর চলে যায় আর ফিরেও আসে না, যে কাজটা বলে এলাম ঠাকুরের সামনে মিথ্যা কথা বলে যাই কি করে? বাবা পরিচয়টা একটু দিন। আমার নাম হরেকৃষ্ণ বাবা, আমি এই মন্দিরের সেবায়িত। আমি সীতারাম বাবা, কাশী বাবা, এখন 3 নম্বরে আমি আছি। এই মন্দিরটা আলাদা, দুটো মন্দিরে গুলিয়ে দেবে না, সিদ্ধেশ্বরী মন্দির আলাদা আর এটা সীতারাম বাবার প্রতিষ্ঠিত গৌরাঙ্গ মন্দির, দুটো পার্ট আলাদা। ওর সেবায়িত আলাদা, এর সেবায়িত আলাদা। ব্যুরো রিপোর্ট, আরপিডিবি নিউজ বাংলা। For more news, subscribe this channel and press the bell icon, never missing updates. RPTV News Bangla.